반갑습니다. 차량 기술사 김창복입니다. 오늘은 우리가 이제 퇴근 시간이 다 되는데 K9이 주유소에서 기름을 넣고 시동을 끈 상태에서 다시 시동을 거니까 안 걸린다. 그래서 애를 먹고 이렇게 레카로 그냥 쑥 밀어 여줬네요. 그래서 제가 이렇게 기본적으로 퓨즈 같은 걸 점검을 해 봤습니다. 근데 안 돼요. 버튼을 눌러도 아무 반응이 없어요. 그래서 이게 갑자기 안 됐다 안 됐다 그러면 릴레이랄지 이런 것도 확인해 볼직한데 이 갑자기 안 됐다 그러니까 또 휴즈도 확인해 보니까 전혀 이상이 없다네요. 왜냐면 레카차 기사님이 이미 여러가지 휴즈도 보고 점검을 했는데도 불구하고 이게 전혀 이상이 없다, 근데 통신이 안 된 것 같다, 이렇게 지금 하고 레카를 끄다 놨네요. 그래서 제가 한번 점검을 해 보겠습니다. 지금 스캐너로 스마트키 유닛에 한번 통신을 해 보겠습니다. 자, 고장 있는가? 고장 코드. 고장 코드가 없습니다. 근데 여러분, 이거 진단기를 제가 많이 사용하지만 진단기 뭐가 불량이다, 버튼 불량이야, 아니면 릴레이 불량이야, 퓨즈가 나갔어, 이러면 얼마나 좋겠습니까? 그런데 진단기는 그냥 특별한 그런 현상이 나오지는 않아요, 잘. 그래서 사실 우리가 서비스 데이터 값을 먼저 자주 본다는 얘기가 그겁니다. 자, 데이터 값을 한번 볼게요. 버튼 시동 1, 2, ACC 여러 가지가 쭉 확인 한번 해 볼게요. 근데 다른 것은 볼 필요가 없고, ACC 또 IG1, IG2 이 신호를 한번 볼게요. 자, 버튼 한번 눌러 볼게요. 먼저 ACC 전원은 ON 되네요. ON 되고, 그 다음 한 번 더 누르면 IG 전원 1, 2가 동시에 ON 돼야 되겠죠? ON이 됩니다. 되는데? 되는데 안 되네. 진단기를 가지고 ACC 전원, IG 1, 2 전원이 들어온가 확인 한번 해 보겠습니다. ACC 전원 한번 누르고요. 자, ON 됐죠? 예, ON 됐고, 버튼 한번 누르네. 버튼 내용은 여러분 보십시오. ACC 전원 들어가고 ON 전원이 안 들어오네요. 예, 그죠? ON 전원 안 들어와요. 계기판도 안 들어오네요. 안 들어오는데 제가 한번 다시 한번 눌러 볼게요. 자, 오프, ACC ON. 여러분 여기 보십시오. IG 전원 1은 오프가 되어 있고 IG2는 ON 되어 있네요. 예, 그러면 통신이 안 되는가? 열쇠를 가지고 이럴 때 안 될 때 여기다 대 가지고 해보는 것도 역시 대도 안 되네요. 예, 안 됩니다. 그러면 제가 열쇠를 가지고 톡톡톡 한번 두드려 볼게요. 왜냐면 이게 접촉 불량인 사례들이 종종 발생이 돼서 이게 어떤 경우에는 충격을 주면 되더라고요. 자, 한번 되네요. 다시 ON 되네요. 자, ON 됐죠? ON 되네요. 예, ON 돼요. 그럼 브레이크 받고, 걸렸네요. 자, 한 번 더 해볼게요. 또 됐어요. 여러분, 버튼이 하도 많이 이렇게 작동을 해서 저는 사실상 개인적으로 버튼 시동은 사실 전혀 반갑지는 않습니다. 왜냐면 저게 시동을 끌 때도 주행할 때 예를 들어서 급발진 현상이 연출이 어떤 원인이 돼서 나왔을 때 불나면 소화기다, 급발진이나 어떤 현상이 나올 때 시동을 꺼라 그러거든요. 근데 이게 시동이 안 꺼져요, 주행할 때는. 그래서 여러모로 좋지 못하고, 또 주차장에서 주차해 놓고 또 이렇게 밀었다 당겼다 할 때도 역시 저 버튼 시동이 좀 문제가 많더라고요. 근데 지금 현재 버튼 시동이
이 버튼이 고장이 난 것 같습니다. 그래서 저걸 한번 교체를 한번 해볼까 해요. 왜 그러냐면 만약에 통신이 안 됐을 때 열쇠를 가지고 이렇게 접촉을 해서 누르면 돼야 되는데 그것도 안 되기 때문에 아마 이 버튼이 고장이 난 것 같아요, 여러분. 그래서 이 차주분도 황당한 게 뭐냐면 주유소에 기름을 넣고 잘 쓰다가 갑자기 안 됐다니까 저도 황당해요. 저도 황당해요. 그래서 한번 교체를 한번 해보겠습니다. 자, 시동을 끄고요. 자, 제가 그 신품을 하나 가지고 왔습니다. 가지고 와서 이걸 끼는데 여러분 저를 따라하지는 마시고 반드시 분해해서 교체를 하십시오. 저는 이제 여러 가지 한번 많이 해봐놔서 잘 뺄 수가 있어요, 그냥. 근데 여러분들은 반드시 밑에 카바 뜯고 뒤에서 밀어주시기 바랍니다. 여러분 이 방법은 따라하지 마세요. 이 부분은 고무기 때문에 손상이 안 갈 수 있는데 조심해서 힘을 적당히 해서 빼야 됩니다. 분리가 되네. 어차피 교체할 것은 빼면서 약간 파손인데 이 부분만 손상이 안 가면 됩니다, 여러분. 이 부분만 교체를 했습니다. 자, 이제 정상 작동한 거 확인해 보겠습니다. ACC 브레이크 받고 온. 다시 브레이크 안 받고 ACC 온, 브레이크 받고 스타트. 야, 이 차주분이 또 상당히 또 기분이 좋겠네요. 왜냐면 단순한 이 버튼이 고장이 나기 때문에. 여러분 그 버튼 시동 차량들은 하도 버튼을 많이 누르기 때문에 이 버튼이 간혹가다 이렇게 고장이 많이 납니다. 그래서 황당하게 이렇게 고장이 난 경우 혹시 주유소에서 이분처럼 시동을 껐다가 다시 거는데 안 걸린다, 또 키를 댔는데도 안 걸린다, 그런 경우가 있어요. 이런 거는 갑자기 휴지가 나가지는 잘 않습니다, 사실은. 그럴 때는 여러분들이 버튼이 혹시나 문제가 있을지 모르니까 열쇠 이 부분을 가지고 톡톡톡 이렇게 한번 쳐보십시오. 쳐보면 순간적으로 살아나는 경우가 있어요. 왜 그러냐면 제가 분해를 또 한번 해보겠습니다. 자, 이것을 분해를 한번 해보겠습니다. 우리가 또 분해를 해봐야 이게 어떤 원리인가 또 이게 학습이 되니까요. 여러분 보십시오. 이 부분이 스위치 접촉 부위인데, 그죠? 이 스위치 접촉 부위인데 이 접촉 부위는 깨끗하네요, 사실은 보니까. 그리고 이게 버튼이거든요. 버튼을 누르면 이 버튼을 누르면 결국은 이 부분을 누르게 되거든요. 이 부분과 이 부분에 보면 안에가 스위치가 있죠. 이게 접촉이 되거든요, 사실은. 여기서 여기에 접촉이 되는데 제가 추천키로는 충격을 주게 되니까 이게 걸리는 것이 아마 이쪽 부분에나 이런 기판 어디가 접촉 불량 같아요. 그래서 여러분들이 만약에 이런 경우 황당한 경우도 있으니까 혹시나 버튼이 고장 났을 경우 또 뭐 퓨즈랄지 여러가지 이상이 없는 경우에는 또 이렇게 충격요법도 좋을 만도 합니다. 그러니까 이렇게 충격을 해서 큰 힘도 아니고 톡톡톡톡 이렇게 한번 두들겨 보셔요. 톡톡톡톡 두들겨서 작동을 한다라면 이 버튼 시동 버튼만 고치면 교환하면 되겠네요. 그러니까 여러분들도 혹시나 이런 황당한 사건이 주유소에서 혹시나 시동을 끄고 또 휴게소에서 시동을 끄고 제시동이 안 됐을 때 레카차 부르지 말고 또 한번 좀
톡톡 이렇게 두드려 가지고 충격을 한번 줘서 시동을 한번 걸어 보시기 바랍니다. 감사합니다.